guys, welcome to my channel వంటశాల. ప్లీజ్ డూ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ మర్చిపోకండి. ఈరోజు సండే స్పెషల్ చికెన్ ఉండొద్దు, డైట్ మెయింటైన్ చేద్దామని అనుకున్నా, కానీ పక్కింటి వాళ్ళు మనల్ని ఊరుకోనివ్వరు కదా. డైట్ మెయింటైన్ చేద్దాంలే, హెల్త్కి బాగోదు, వీక్లీ 1 టైం అవుతుంది అనేసి అనుకున్నాం. కానీ ఆ స్మెల్స్ అయినా మన వల్ల కావట్లేదు. ఇలా మీలో ఎంతమందికి జరిగింది తప్పకుండా కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, లైక్ కొట్టడం మాత్రం మర్చిపోకండి. ఈరోజు చికెన్ సండే స్పెషల్ చికెన్ ఫ్రై అంటే చికెన్ గ్రేవీ, అందులోకి పూరి చేస్తున్నా. చాలా బాగుంటుంది కాంబినేషన్. అయితే చెప్పండి మీకు ఎంతమందికి ఎక్స్పీరియన్స్ అయింది డైట్ మెయింటైన్ చేద్దాం అని అనుకొని మళ్ళీ సండే వచ్చేసరికి మళ్ళీ రొటీన్ డిసైడ్. ఇక ఇప్పటి నుండి మేము మళ్ళీ రేపు మండే కదా, మండే నుండి మళ్ళీ న్యూగా స్టార్ట్ చేస్తాం డైట్. ఓకే, బాయ్ బాయ్.